สบายดีเด้อจ้า สวัสดีตอนเที่ยงเจ้า คลองนางก็ทันแล้ว พ่อน้องธรรมกับซิมอนมาเฮ็ด ใส่กุ้มสร้างพ่อใหญ่เลินอันดึงหญ้าดึงตานางให้พี่น้อง ให้เขาเจ้าดึงตานางให้ พ่อน้องธรรมไปตัดราวใหม่มา ก็ไม้สังไพรอยู่ในหนองพุ้นล่ะพี่น้อง เอามากาด กาดบนเสานะ เทิงหัวเสา แล้วก็ใส่ดึงตานาง มัดมา ก็บ่ได้ใส่เสาปูนนะพี่น้อง เพราะว่าเสานี่เขาบ่เอาฝังไว้แต่ปีแล้วพุ้น ได้ปีหนึ่งแล้ว กำลังสิตีคานมัน กุ้มพ่อใหญ่เลินแหละพี่น้อง ส่วนของนางก็สร้างเสาให้เด้อพี่น้อง สร้างแล้วจ้า แปดเสา เสาละ 1,300 ไม้ไม้เลย ไม้ไม้ไม้ของเขานั่นแหละ เขาได้เช่นกับไม้ตกกับไม้ เจ็ดคน สร้างเจ็ดคน เอานอกจากภาคกันละไม้ฮู้ว่าสิซี่ไม้ ไม้ก็ไม้ก้งเนาะ ยากแล้ว ไม้นี่เลยเปลี่ยนน็อตไปข้างอะไรก็ไม้เลย มันก็ก้งโพด จ้องลงจักหน่อยได้บ่ ฮูมันอันเก่าบ่ บ่ จ้องลง พอเสื้อก็แขนลงก็ได้ แขนลงกระเทนได้เห็นจังแขนลงบ่ได้ได้มีแต่ไม้ ไหนมันเคงแขนลง เออมีแต่ไม้ซ้ำนั้นอยู่นี่ไหน เออซ้ำนั้นเอาเลย เออน็อตบ่เลินน่ะ นู้นเอา ไม้ซ้ำนี่ไหนซื้อแล้ว 12 ต้นนะจ๊ะ เสา 12 ต้น ไม้มาซอมหูนะมาซอมหูหรือบ่ โอ้ยยอดแล้วโถ่เว้ย มาขโมยมาหาครับหมู่โอ้ยฆ่าน็อตเฮ้ย ยอดแต่ตาย น็อตน็อตก็ได้ออกมาหาผมต่อจอยหูเยอะ 10 กว่าน็อต จำเป็นแล้วนายเอ๋ย จำเป็นแล้วนายเอ๋ย จำเป็นแล้ว ไปจำเป็น เออ เอายังอันไว้ใครอยู่เนาะ ดอกสะหวันน้อยโตเขาเฮ็ดเฮือนรถไถตัวเขา ไปเอาหัวไป ไปเอาหัวรถไถไป หัวสะหวันไปสิ หัวตอนมาใส่สะหวันใหญ่ ของโตมีบ่ บ่มี ของลุงน่ะ มีกับบ่เห็น ดอกมันได้สะลุง เห็นอยู่ ตัวดอกเจ้าน่ะนะ ดอกเขาเอามาเฮ็ดเฮือนรถไถนะครับ ซื้อมาเปลี่ยนให้มันหัก เพิ่นจะเฮ็ดเป็นเฮือนไม้ เฮือนไม้สองชั้นนะพี่น้อง ข้างล่างปล่อยโล่ง มื้อนี้แดดพี่น้อง แดด เอ้า แล้วเขาก็ถามนะจ๊ะว่าบ่ได้ไปส่งอันผู้บ่าวหล่อบ่ บ่าวออยกับสาวลอยไปพี่น้อง ไปส่งอยู่สวรรค์ พากันไปฮอดสวรรค์เลย กับหลานชายนาง กับเมียมัน กับเมียเพิ่น มาเล่นบ้านกับ ยังดีนะได้เห็นกันเมื่อคืนนี่ นางมาแต่งานนางสีก็บ่ได้เลิกปานใดดอกพี่น้อง แล้วก็มาหาหลานมาเล่นนำกัน มานั่งคุยเว้ากัน แล้วก็ตื่นเช้ามาฮอดบ่เห็นกันซ้ำ ซุเพิ่นก็ไปพุ้นละ เพิ่นว่าสงกรานต์ สงกรานต์นี่สิมาใหม่ มันใส่ลัก ลักแล้วมันยังนูนอีกเด้ ยังนูนขึ้นอีก 2 เซน แล้วมันเป็นหยังปก มันบ่ เดี๋ยวมันต่ำบาดนี้ ต่ำ ต่ำบาดนี้ แบบมันสูง ห้องขึ้นยังสิบ่เทิงอยู่ บ่าวอ้อยปล่อยน้ำเสร็จเรียบร้อยพี่น้อง แล้วก็ใส่ท่อระบายน้ำออกไป บัดยามฝนเพิ่นย่านมัน ย่านน้ำท่วม ย่านน้ำเต็มหั้นนะ บ่ เพิ่นสิแคบแล้วก็บ่เลิกเท่าของนางนะจ๊ะ ออกแล้วหน่อไม้เลี้ยงน้องพี่น้อง สุเพิ่นว่าสิย้ายออก ย้ายกอหน่อไม้ออกจากคลองเพิ่นว่า เพราะมันติดคลองเลย หลายคนก็ว่าเนาะ อย่าลืมโหดต้นไม้เด้อ เอื้อยลิซ่าแล้วว่า บ่ได้เด้ โหดจ้า ก็สิโหดเช้าเย็น บางมื้อก็สิเย็น แต่ตอนค่ำ อยากได้ต้นไม้อันนี้ สาวลอยสั่งมาแต่ไทยพี่น้อง งามๆ นี่ ลำซ้ำลำเซิม นางก็อยากได้อยู่ ต้นใหญ่ส่ำนี้นะ 300 ต้นน้อย 70 บาท ต้นน้อย นี่แหละ กอตะนางนางก็ 10 กอพี่น้อง 10 กอ ใส่ช่างพ่อใหญ่เลินดึงให้ จ้างเขาเจ้าดึงให้ ขุมห้องน้ำ สุเพิ่นสิใส่เป็นปอก แต่ของนางสิก่อ ให้เขาเจ้าก่อดินบล็อกขึ้นมาสี่เหลี่ยมเนาะของนาง โอ้ย เฮ็ดห้องน้ำอีกพี่น้องเอ้ย ใส่กลุ่มพ่อใหญ่เลินได้เฮ็ดห้องน้ำให้ก็ได้ ข้ามาเล่นนำยายก่อน พากันนอนเว็น ดีแต่มีฮ่มหมากบกอยู่นี่มันเย็นพี่น้อง เฮือนใกล้ฮ่มบก สวัสดีจ้า เป็นไร ลูกชายหนีป่าแล้ว ลูกชายก็หนีป่าอีกแล้ว เมื่อคืนเขาบอกกี้ เขาบอกหำกี้มานอนนี่เนาะ เพิ่นมานอนเฮือน เออ อ้ายบอกแป๊บเมื่อคืนเพิ่นก็มานอนในเฮือนแล้วพี่น้อง ตื่นมาก็แม่นไป สิว่าลงมายามยาย แล้วก็เมือเนาะ ลงมาแป๊บเดียว เมื่อคืนก็มาบ่แม่นจนค่ำมืดบ่ เออ เพื่อฮอด มืดนี่จังได๋ ค่ำมืด มาก็พอดี จักหน่อยก็นึ่งข้าวแลง อ๋อ บ่มีหมู่เลยบ่ม่วนเลยเนาะ พี่น้องเอ้ย พูดบ่มีหมู่ย่าง บ่มีหมู่ย่างเลาะม่วนอยู่พี่น้องเอ้ย ผู้บ่าวคนหล่อสุดเจ้าก็หนีป่าแล้ว หลานลงมาหาแป๊บเดียวนึงก็หนีไปเฮ็ดงานอีกแล้ว เพิ่นว่าสงกรานต์สิมาใหม่ สงกรานต์สิขึ้นมาเลย เจ้าฝังหยังนะ เอาเข้าไปชะโลมอันนี้นี่ อ๋อ ใส่น้ำเกลือพี่น้อง บ่แม่นน้ำเกลือเด้ อัน ใส่ เฮาอันหมากไข่ลังนั่นเด้ อ๋อ นั่นปลูกมันน้อยๆ ให้เพิ่นเบิ่งนี่ก็ปลูกน้อยๆ นี่ยังหอยอยู่ อ๋อ มื้ออื่นยังสิใช้อีกอยู่ได้ แห่งมันน้อยๆ เห็นได้อันน่ะ บ่ได้ใหญ่ เกี่ยวกับหมากเห็ดหลังบ่ เพิ่นเอาเลือดไปกวดเด้ อัน มันเอาเลือดไปกวดพวกนี้นะ ไปกวดแล้วว่าเลือดนะ เลือดเหมือนว่าหมากเห็ดหลังอักเสบเพิ่นว่า แล้วมันแลกยามาใส่ให้ เป็นอะไร ออกมาอยู่พี้ ความรู้สึก ออกมาอยู่พี้ก็ม่วนอยู่ได้พี่น้องเอ้ย ตื่นมาค่ะ มาก็โวเวดังสะเลาะ เฮ็ดก็แก๊กๆ แถวนี้แหละเนาะ บ่ มันก็บ่ได้มีหมู่เด้ หมู่ก็อยู่ไกล ปวดขี้เหงื่อนำหัวนำสวนนั่น เออ เฮ็ดนู่นเฮ็ดนี่ไป สุดสามมันบ่คิดนั่นคิดนี่ เฮ็ดนั่นเฮ็ดนี่ไปแล้วก็ค่ำ ค่ำแล้วก็นอนพี่น้องเอ้ย นอนตื่นมากิน ตื่นมากิน ที่ย่างบ้านเฮาก็ส่ำนี้ล่ะพี่น้อง ประมาณนี้ แม่นแล้วนี่แหละ เกยเพิ่นนี่ยามค่ำมาเย็นเย็น ลมบุนๆๆ เนาะ เย็นลมโวย ลมโวยๆ อันนี้ เสาสุเพิ่น เสาก็เบิ่งคักๆ นะพี่น้องเอ้ย แต่ละต้น อีกแต่อัน เอา ลมมาเป็นตะ เอา ลมมาแฮงๆ ไปตายอย่ามันปิวอยู่ แต่ละต้น ไปว่าข้อยบ่อยู่เด้อ ข้อยลม แต่ละต้น นอนพักผ่อน ทีมพ่อใหญ่เลินสิดึงตะนางให้ก็ค่ำๆ แดดร้อนบ่ได้สงสัย จ้างทีมพ่อใหญ่เลินดึงให้พี่น้อง เขาสิดึงเองพัดผู้เดียว อ่ะพี่น้องจ๋า มันลาพาจากกันเด้อจ้า หลายคนก็ถามเบิ่งคลิป ถามนั่งอัปเดตคลิปอยู่นะจ๊ะ ก็ขอบคุณนะคะ ยังอยู่เจ้า งานมีเจซีเมื่อคืนก็เต็มที่นะจักหน่อยหนึ่ง แต่ก็กลับบ่ได้กลับเดิกดอก สวัสดีนะ สวัสดีทุกท่าน สวัสดีค่ะ